సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సూపర్ వచ్చింది వీడియో. గోడి బీజీఎం ఎక్సలెంట్ అంటే ఎక్సలెంట్ ఉంది, బ్యానర్‌తో సహా. సూపర్ వచ్చింది. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ 6 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటో సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ మొత్తం 5 ఫోటోస్ ఉంటాయి. స్కిప్ చేయకుండా చూడండి వీడియోని. స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. సో తప్పకుండా చివరి వరకు స్కిప్ చేయకుండా వీడియోని చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. సో ఫస్ట్ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో దాని తర్వాత సెకండ్ ఫోటో పేస్ట్, మళ్ళీ థర్డ్ ఫోటో పేస్ట్. సో 3 ఫోటోస్ పేస్ట్ చేసుకోండి. సో ఇక్కడ గ్యాప్ ఇచ్చేసేయండి. మొత్తం ఫోటోస్‌ని వదిలేసేయండి. సో మళ్ళీ టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర యాడ్ చేసుకోవాలి. సో ఇక్కడ 25 సెకండ్, 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఇంకో ఫోటో పేస్ట్ చేసుకోండి. సో 3 ఫోటోస్. ఫస్ట్‌లో 2 ఫోటోస్, ఇప్పుడు 3 ఫోటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సీక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు కంటిన్యూ ప్రాసెస్ ఉంటుంది. సో ఇక్కడ 4 సెకండ్, 2 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ 5 సెకండ్, 3 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో 2 ఫోటోస్ పేస్ట్ చేసి ఇప్పుడు వీటిని వదిలేసేయండి. వదిలేసి కంటిన్యూగా లాస్ట్ వచ్చేసేయండి. సో లాస్ట్‌లో సో ఇక్కడ 28 సెకండ్, 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ లాస్ట్ ఇక్కడ 29 సెకండ్, 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో యాడ్ చేసుకోండి. సో ఈ 2 ఫోటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటో దిగా దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు లాగ్ ఫోటోస్ ఉంటాయి. వాటికి యాడ్ చేసుకోవాలి. సో ఇక్కడ నుంచి సో టైమింగ్ చెప్తా. సో ఇక్కడ 7 సెకండ్ పిక్స్, 7 సెకండ్ ఈ ఫోటో నుంచి పేస్ట్ చేసుకోండి. సో ఈ ఒక ఫోటో పేస్ట్ చేసి 2 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఇలా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఎక్కువ ఫోటోస్ ఉండవు, ఈజీగా చేసుకోవచ్చు. సో ఇలా ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. సో కంప్లీట్ ప్రాసెస్ ఒక్కటే ఉంటుంది. సో లాస్ట్ ఇదే ఫోటో అనుకుంటా. సో ఇదే లాస్ట్. ఇక్కడ 22 సెకండ్, 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఇక్కడ 4వ ఫోటో, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కొక్క ఫోటో యాడ్ చేసుకుంటూ పోవాలి. సో ఇక్కడ నుంచి టైమింగ్ చెప్తా. సో ఇక్కడ 8 సెకండ్, 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ 2 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. సో 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కంప్లీట్ అయ్యే వరకు 1 బై 1 ఇదే ప్రాసెస్. సో ఇప్పుడు ప్రతి దానికి సేమ్. సో ఈ ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. సో ఇప్పుడు ఇక్కడ 60 సెకండ్, 29 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో మళ్ళీ
19 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో 2 ఫోటోస్ వదిలేసి ఈజీగా చేసుకోవచ్చు. సో ఇలా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్, లాస్ట్ అదే ఫోటో. సో ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయి ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒక్కటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ 3 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ ఇక్కడ 4 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో చిన్న సైజ్ ఫొటోస్. సో ఇక్కడ 2 ఫొటోస్ ఉన్నాయి కదా, వీటికి కూడా ఇదే ఎఫెక్ట్ యాడ్ చేసుకోండి. సో 2 ఫొటోస్ని ఈ 2 ఫొటోస్ని ఒకటే ఎఫెక్ట్ వస్తుంది, పేస్ట్ వేసుకోండి. సో మళ్ళీ ఇక్కడ గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ 8 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో లాస్ట్ వరకు ఇప్పుడు చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, వాటిని కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకుంటూ కంప్లీట్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి, ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి. సో చిన్న సైజ్ ఫొటోస్ ఈ ఫొటోస్ ఉన్నాయి కదా, దీనికి పేస్ట్ వేసుకుంటూ కంప్లీట్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఇక్కడ 4 ఫొటోస్ ఉన్నాయి. కంటిన్యూగా 4 ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇలా ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ మళ్ళీ ఇక్కడ త్రీ ఫొటోస్ ఉంటాయి అనుకుంటా. 3 ఫొటోస్ పేస్ట్ వేస్తే కంప్లీట్ అయినట్టే. సో ఇక్కడ 29 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర మళ్ళీ లాస్ట్ 13 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియో మిస్ అవ్వకుండా చూడొచ్చు. తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.